ކުޑަކުއްޖެއް ގާނޫނާ ހިލާފު ކުށެއް ކުރުމުން އެ ކުށުގެ ސަބަބުން މުޖުތަމަޢަށް ކުރާ އަސަރު ތަފާތުވޭ. އެކި ކުދިން ކުށުގެ ވެއްޓަށް ދާންޖެހޭ ސަބަބުތައް ތަފާތުވެދާނެ. އެކަމަކު ކުޑަކުއްޖެއް ކުށުގެ ވެއްޓަށް ދިއުމަކީ އެ ކުއްޖާގެ މުޅި ދިރިއުޅުން ނިމި، މުޖުތަމަޢަށް އަލުން އަނބުރާ ރުޖޫޢަ ނުވެވޭނެ ސަބަބެއް ނޫން. އަދި އިންސާފު ހޯދުމަށް އޮތް ހަމައެކަނި މަގަކީ އެ ކުއްޖާ ބަންދުކޮށް، ޖަލަށް ލުމެއްވެސް ނޫން. އެ ކުއްޖާ ކުށްކުރުމުން ދުރުކުރުމަށް އޮތް ހަމައެކަނި ގޮތަކީ އަދަބު ދިނުމެއްވެސް ނޫން. އެ ކުއްޖާއަށާއި މުޅި މުޖުތަމަޢަށް ފައިދާ ކުރާނެ ގޮތަކަށް އިންސާފު ހޯދޭނެ އެހެން ގޮތްތައްވެސް އެބަހުރި. މި ގޮތްތައް ވަނީ 2019 ވަނަ އަހަރުގެ ނޮވެމްބަރު 20ގަ ތަސްދީގު ކުރެވުނު ކުޑަކުދިންގެ އަދުލުގެ ގާނޫނުގަ ހިމަނާފަ. މީގެ އެއް މިސާލަކީ ރެސްޓޮރޭޓިވް ޖަސްޓިސް ނޫނީ ރުޖޫޢީ އިންސާފް. ރުޖޫޢީ އިންސާފުގެ ދަށުން ކުށުގެ ސަބަބުން ސީދާ އަސަރުކުރި ފަރާތްތަކުގެ އިހުސާސްތަކާއި ބޭނުންތައް އެކުދިންނަށް ދެނެގަތުމަށް ފުރުސަތު ލިބޭ. އަދި މީހުންނާއި ގުޅުންތަކަށް ލިބުނު ގެއްލުން ފޫބެއްދޭނެ ގޮތެއް އެކުލަވާލާ، އަނިޔާ ލިބުނު ފަރާތަށް އިންސާފު ލިބިދިނުމާއިއެކު، ކުށްކުރި ކުއްޖާގެ ފަރާތުން މިފަދަ ކަމެއް ތަކުރާރު ނުވާނެ ގޮތް ހެދުމަށް ފުރުސަތު ލިބޭ. ރުޖޫޢީ އިންސާފްގެ ނިޒާމުގަ ކުޑަކުދިން ކުރާ ގާނޫނާއި ހިލާފު އަމަލަކާއި ގުޅިގެން، އެކުދިންނަކީ އަދަބު ދޭންޖެހޭ ކުށްވެރިންގެ ގޮތުގަ ދެކުމުގެ ބަދަލުގަ، އެކުދިންނަކީ މުޖުތަމަޢުގެ ބަލައިގަތުމާއި އެހީތެރިކަން ބޭނުންވާ، ނަފްސާނީ އަދި އިޖްތިމާޢީ އެހީތެރިކަމާއި ފަރުވާއާއި އަދި މުޅި މުޖުތަމަޢުގެ ރައްކާތެރިކަން ދެވިއްޖެ ހާލަތެއްގަ، ހެޔޮ ގޮތުގަ މުޖުތަމަޢަށް އަނބުރާ ގެނެވޭނެ ކުދިން ކަމުގަ ދެކެވޭ.